기침, 상기도 감염, 감기처럼 코, 목, 인두 등 상기도 부위의 바이러스나 세균이 침투하여 음식에 나타나는 급성 기침입니다. 병력 청취와 신진대사를 진행하며 대증요법을 시행합니다. 폐렴, 폐 조직에 세균이나 바이러스 감염을 해 염증이 발생하여 심한 기침과 함께 가래, 발열, 호흡곤란에 동반되는 질환입니다. 흉부 액션 검사와 혈액 검사를 시행하며 적절한 항생제를 투여하면 됩니다. 유해 증기 또는 연기, 화학물질의 증기, 담배 연기, 미세먼지 등 외부의 자극적인 물질을 흡입하여 기도점막을 자극받아 발생하는 기침입니다. 산소 파도 측정을 하고 흉부 평가를 시행하며 노출 중단하고 산소 치료를 시행합니다. 감기후 기침, 감기나 독감 등의 호흡기 감염이 치유된 후에도 기도점막이 예민해져서 짧게는 수주에서 수개월까지 지속되는 기침입니다. 기술적 폐질환 배제를 위한 평가를 시행하며 필요시 진행 또는 흡입 치료를 시행합니다. 후비루 증후군, 코와 부비동에서 생성된 과도한 점액이 목 뒤로 넘어가면서 인두를 자극해서 기침을 유발하는 상태입니다. 비강 및 인후부 진찰을 시행하며 항히스타민제 또는 비강 스테로이드를 투여합니다. 폐암, 폐 조직 내 악성 종양의 기도를 직접 자극하거나 폐 기능을 저하시켜 지속적인 기침과 때로는 혈담이 함께 나오는 질환입니다. 흉부 CT 검사를 시행하며 병기에 따라 수술, 항암 치료, 방사선 치료를 시행하겠습니다. 천식, 기도가 예민해져서 특정 자극에 의해 좁아지면서 쌕쌕거리는 소리와 함께 발작적인 기침을 동반하는 만성 염증성 질환입니다. 폐기능 검사를 시행하며 흡입 기관지 확진제와 흡입 스테로이드를 투여합니다. 만성 폐성폐 질환, 장기적인 흡연 등으로 폐기능이 서서히 저하되어 만성적인 기침과 가해 호흡곤란이 나타나는 질환입니다. 폐기능 검사를 시행하며 금연과 흡입 기관지 확진제 치료를 시행합니다. 폐결핵, 결핵균 감염으로 폐에 만성적인 염증이 생겨 2주 이상 지속되는 기침, 가래, 체중 감소 등이 나타나는 질환입니다. 기타 황생균 검사와 흉부 액상 검사를 시행하며 항결핵제를 투여합니다. 위식도 영주병, 위산이나 음식물을 식도로 역류하면서 후두나 기도를 자극해 눕거나 식사 후에 심해지는 많은 기침을 유발합니다. 필요시 위 내시경 검사를 시행하며 생활습관 개선과 위산부비 억제제를 수행합니다. ACE 억제제, 혈압 조절을 위해 복용하는 ACE 억제제 계열 약물이 흔한 부작용으로 폐기능 이상과 무관하게 멈추지 않는 많은 기침이 나타날 수 있습니다. 약물 복용력을 확인하며 ACE 억제제를 중단하고 다른 약제로 변경합니다. 우리열 심무전, 심장 기능 저하로 폐에 혈액이 정체되면서 기도가 압박되거나 부종이 생겨 특히 밤에 심해지는 기침이 발생하는 상태입니다. BMP 검사와 심초음파 검사를 시행하며 인여자와 심부전 표준 약물 치료를 시행합니다.